시간은 가장 소중하고 아름다운 그대를 아내로 맞이합니다. 많은 인연들 중에 특별하게 나의 배려자가 된 당신과 함께 살아간다는 것이 참으로 자랑스럽습니다. 그동안 함께하며 얻은 기쁨, 좋은 인연을 소중히 여기며 수학수술하고 느낌없는 사람으로 지켜가겠습니다. 힘이 들고 괴로운 일들이 다가와도 언제나 굳게 견뎌내고 할 것입니다. 아직은 꽃봉오리와 같은 시작이지만 우리이고 열매맺는 큰 사랑으로 키워나갈 것을 부모님과 크게 여러분한테 공식티에 생각합니다. 그때 부부로 맺어진 것보다 지난 날보다 앞으로 함께할 날이 더 행복할 것이라는 생각인데 평생을 함께 하겠다는 결심을 했습니다. 기쁘고 즐거운 시간뿐만 아니라 힘든 순간에도 언제나 변함없는 사랑으로 지켜나갈 것을 믿습니다. 앞으로 당당하기 어려운 큰 난관이 겹쳐도 서로를 존중하여 감사하고 이겨나갈 것입니다. 지금 이 마음 그대로 당신과 영원히 함께할 것을 부모님과 합의 결혼 앞에서 엄숙히 사용합니다. 지금처럼 지금 마음 변치 말고 희진이랑 서로 사이좋게 싸우지 말고 잘 살아줬으면 좋겠어. 자주자주 또 얼굴도 보여주고 서로 또 못하는 부분 잘 감싸주고 혼자가 아니라 둘이라서 더 좋다는 걸 이제 느낄 수 있도록 어이놈껏 잘 살길 바란다. 사랑해. 나의 사랑하는 딸 희진아, 29년간 함께해온 일을 생각해보면 자기 일은 다 알아서 해준 내 딸이 참 잘해줬고, 한편으로는 아빠가 해준 것이 별로 없는 것 같아. 8년 전 힘든 치료 과정을 잘 이겨내고 지금 이 순간 건강한 모습으로 이 자리에 서 있는 내 딸이 고맙고 자랑스럽다. 이제 평생 같이 할 동반자를 만나 제2의 인생을 시작하는 오늘, 지금 너의 옆에 있는 동행자로 그의 즐겁고 행복한 여행길이 될 수도 있고 불행한 고마의 길이 될 수도 있어. 긴 여행길에 비가 오면 우산을 나누어서는 서로 동행자 역할을 되어주시면 좋겠다. 또한 축복으로 안겨주신 새로운 두 분의 부모님께 최선을 다해 동행하러 모시는 며느리가 아닌 딸이 되도록 노력해 주기를 바란다. 사랑하는 내 딸, 내 사이, 다시 한번 결혼 축하하고 두 사장어른께서도 축하드리며 항상 건강하시고 며느리로 받은 저의 딸이 시댁의 지원의 복덩어리가 되어 노년의 행운이 행복하시기를 진심으로 빕니다. 사랑하는 내 딸, 희진아. 대답이. 엄마, 아빠, 딸로 태어나줘서 정말 고맙고 사랑한다. 아들, 너도 이제부터 어른이야. 네가 이제 잘 이겨나가고 잘 살아야 돼. 그래, 우리 사랑하는 아들이 벌써 결혼을 했네. 사랑해. 아, 이제 시진이도 우리 며느리가 됐으니까 예쁘게 행복하게 같이 잘 살자.
사랑하는 희진이 여행 잘 갔다 오고 이제 한 식구가 됐으니까 이쁘게 행복하게 살자. 희진아 덕기라 사랑해. 이제 신랑 최덕배 군과 신부 주희진장은 가족, 친지 및 동료와 친구들의 모신 자리에서 평생을 함께할 부부가 되기를 굳게 맹세하였습니다. 이에 두 사람의 결혼에 원만하게 이루어졌음을 함께 양가 친지와 함께 여러분 앞에 엄숙히 선언합니다. 2019년 2월 23일 신랑 아버지 최인호. 감사합니다. 네, 감사합니다. 만약에 결혼을 한다면 축사 부탁할게. 결혼 축하해.